너에게 아무래도 도움이 되지 못했어 내가 내 불에 맞아 감당할 수 없는데 그야말로 저한신 타자가 잘못이 했다고 후회하고 쓴 뿐이야 그래서 떠나는 거야 잠시만 열 번 떠날 여행을 도움을 수 있는 내 의자와 정들이면서 그야말로 잊어보는 거야 한참은 내가 내려진 때쯤에 난 너의 등교에 편지를 쓰겠지 붙일 수도 읽을 수도 없는 눈물로 쓴 편지들을 어느 날의 죽음 같은 사랑을 느꼈을 때 내 이름을 물어줘 얼마 살지 못한 생명의 생명을 다시 살 수 있게 더 하나만으로 아름다웠던 수많은 기억 속으로 가서 날 찾아와도 널 껴안아줄 수 없어 난 힘이 없어 슬픔 보다도 더 깊은 추억이 있어 너에게 다시 만난 약속이 없어도 언제나 눈물을 짓지 마 한 번 더 사랑이란 생각에 빠져들잖아 하지만 하고 싶다면 다 잃을 수 없는 사랑에 널 끊어지지 않도록 젤란을 사랑해 눈이 멀어야 하지 그를 사랑해 주님을 사랑해 여기를 사랑해 지침이 없어서 감사합니다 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 감사합니다.